สวัสดีจ้า อีหล่าสมัยมาแล้ว แม่นายไปไหว้ แม่นายไปหว่าน แม่นายสำราญ เอาไว้แต่เห็นนะเด้อจ้า สวัสดีจ้า มื้อนี้อีหล่าสมัยมากินขนมเส้นเด้อจ้า สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้พักละครไปไว้ก่อนเด้อจ้า อีหล่าสิพามากินแซ่บๆ ลมทุ่งนาอยู่ กองอากาศอีหล่าอยู่บ้านเด้อจ้า อากาศดีๆ จ้า อีหล่าได้เมนูปีใหม่ไทยล่ะ สิเป็นเมนูหยัง นี่เลยจ้า อีหล่านักมากจ้า ข้าวปุ้นจ้า เส้นงามๆ เด้อจ้า เบิ่งแหน่ อีหล่าสิมากินแซ่บๆ ให้พ่อแม่พี่น้องเบิ่งจ้า เมนูนี้อีหล่าเชื่อว่าแซ่บน้ำลายย้อยเลยจ้ะ พ่อแม่พี่น้องเห็นอีหล่ากิน ต้องน้ำลายย้อยนำอีหล่าเลยจ้ะ บ่เว้าหลายย้ายห่างจ้ะ อีหล่าคงอยากใส่เส้นก่อนเด้อจ้ะ นี่ตะติ๋วงามจ้ะ ว้าว อีกจักติ๋วก่อนจ้ะ ว้าว พอแล้วจ้ะ ต่อไปอีหล่าก็สิใส่น้ำเลยจ้ะ จ้า น้ำยาป่าจ้า ว้าว ขออนุญาตคนเด้อจ้า ขออนุญาตคนจ้า อีหล่าได้มากกับผักหลากหลายเลยจ้า อีหล่าขออนุญาตย่าวก่อนเด้อจ้าบัดนี้ เมนูปีใหม่ไทยจ้ะ เก็บงานหยังจะไป ว้าว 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 มาเลยจ้า กินข้าวปุ้นนำอีหล่า จะยัดก้อนหน่อยๆ จ้ะ จะไม่ได้เติมอีกบ่จ้ะ กินไปกินมาใกล้สิเบิดแล้วจ้ะ อีหล่าขออนุญาตเติมอีกด้วยจ้ะ เติมอีกติ๋วด้วยจ้ะ ว้าว ป้าด เติมน้ำก่อนเด้อจ้า รอบที่สองแล้วจ้า หมกแตงบ้านกรอบๆ จ้า คือรักจ้า อีหล่าสิมาอิ่มแล้วจ้ะ มื้อนี้อีหล่าพาพ่อแม่พี่น้องมากินขนมเส้นจ้า แซ่บๆ กับบรรยากาศอยู่นา แซ่บหลายๆ จ้า คลิปหน้าอย่าลืมติดตามสาวพ่อสาววึงกับคุณยายเด้อจ้า เป็นจั่งใดต่อ ถ้าเบิ่งเด้อจ้า วันนี้อีหล่าสบายขอลาไปก่อน พ้อกันใหม่คลิปหน้าเด้อจ้า ขอบคุณจ้าที่เข้ามาเบิ่งอีหล่า ฝากติดตามอีหล่าสบายแหน่เด้อจ้า บ๊ายบาย